އައްސުލްޠާން މުޙައްމަދު ޢިމާދުއްދީން ހަތަރެއް ނުވަތަ މުސްކުޅި ބަންޑާރައިންގެ ރަސްކަމުގަ ދިވެހިންނަކީ ކަނޑުދަތުރުކޮށް، އެކަމުގެ މައްޗަށް އިޤްތިޞާދު ބިނާކޮށްގެން ތިބި ބައެއް. އޭރު ރާއްޖޭގެ ފަރުފަރާ ގިރިތަކުން ނެއްޓިގެން ދަތުރުކުރުމަކީ ކޮންމެ ކޮންމެ ބަޔަކަށް ކުރެވޭ ކަމެއް ނޫން. އެކަމަށް ފަރިތަ ބަޔަކަށް ހަމައެކަނި ތިބީ ދިވެހި ނިޔަމީންނާ ކަލާސީން. ދިވެހިރާއްޖެއަކީ އިންޑިއާ ކަނޑުގެ އެމީހުންގެ މުޅި ވިޔަފާރި ހިނގާ މައި މަރުކަޒުގެ މެދުގަ އޮންނަ ދަންތުރައެއް ގޮތަށް އޮންނަ ތަނެއް. މީގެ ނަތީޖާއަކީ އަޅުގަނޑުމެން ތިބީ ޤުދުރަތީ ފޯޓުތަކެއްގެ ޙިމާޔަތުގަ. އަޅުގަނޑުމެންގެ ޤައުމުގެ ވެރިރަށް އޮތީ ޤުދުރަތީ ކިއްލާތަކެއްގެ ޙިމާޔަތުގަ. އެއީ މިދަންނަވާ ފަރުފަރާ ގިރިގިރިތައް. ރާއްޖޭގެ އެތެރެވަރިން ދަތުރުކޮށް އުޅޭ އޮޑިފަހަރަކީ އޭރު ރާއްޖޭގެ ގާނޫނުތައް އޮންނަ ގޮތުން ރަދުންގެ މިލްކެއް، ސަރުކާރުގެ މުދަލެއް. އެއީ އިނގިރޭސިންގެ އީސްޓް އިންޑިއާ ކޮމްޕެނީން މި ސަރަހައްދުގަ ވިޔަފާރީގެ ދަތުރުތައް ކޮށް އުޅުނު ޒަމާނެއް. ޔޫރަޕާ އިރުމަތީ އިންޑިއާއާ ދެމެދު ކުރަމުން އައި ދަތުރުތަކުގެ ދުވެލި ބާރުކުރުން އިނގިރޭސިންނަށް އޮތީ މުހިއްމުވެފަ. އެކަމަށްޓަކާ ރާއްޖޭގެ ކަނޑުތަކުގެ ޗާޓެއް ކުރަހަން އިނގިރޭސިން ބޭނުންވި. އަދި ބޮމްބޭގައި އިނގިރޭސި ދައުލަތުން ފޮނުވައިގެން އީސްޓް އިންޑިއާ ކޮމްޕެނީގެ ބޮމްބޭ މެރިންގެ ކެޕްޓަނެއް ކަމަށްވާ ރޮބަޓް މޮރިސްބީ ރާއްޖެ އައި. އޭނާ 2 އަހަރެއްހާ ދުވަހު މަސައްކަތްކޮށް ރާއްޖޭގެ ޗާޓު ކުރެހި. އެކަމަކީ ރާއްޖެ އިނގިރޭސިންގެ ހިމާޔަތުގެ ދަށަށް ދިޔުމުގެ ފެށުން. ދެން މި ވާގޮތަކީ އެއްކަލަ ޗާޓު ވެސް އޭގެ ފަހުން ކުރެހިއްޖެ. ޗާޓު ކުރެހި ދިވެހިންގެ އޮތް އެއްކަލަ އެންމެ ބޮޑު އެސެޓު ގެއްލިގެން ދިޔައީ ހަގީގަތުގަ. އެ ވާގޮތަކީ ދިވެހިންނަށް އައިސް މިތަނަށް ކޮންމެ ބަޔަކަށް ވަންނަން ވެސް ފަސޭހަ ތަނެއް ނޫން. އެހެން އެކަން ގެއްލިގެން ދިޔައިމަ ދިވެހިން ވަރަށް އެއްކަލަ ނިކަމެތި، އިނގިރޭސިން ދަންނަވާ ކަމަށް ވަލްނަރަބަލް ބަޔަކަށް ބަދަލުވެގެން މި ދިޔައީ. އާދެ، އިނގިރޭސިންގެ ހިމާޔަތުގެ ދަށަށް ދިޔުމުގެ ވާހަކަ ފެށެނީ މިހާ ހިސާބުން. އެންމެ ފުރަތަމަ އައީކީ ރާއްޖެއަށް އިނގިރޭސިންގެ ސީދާ ސާފު ހިމާޔަތެއް ނޫން. ރާއްޖޭގެ ރަސްގެފާނަކީ ސިޔާސީ ގޮތުން މާބޮޑު ބާރެއް އޮންނަ ފަރާތެއް ނޫން. ރަސްގެފާނަކީ އަބަދުސް ރަމްޒެއް. ވެރިކަން ހިންގާ، ވެރިކަމުގެ ބާރުތައް އޮންނާނީ ވެރިކަމުގެ ބޮޑުންނޭ މިކިޔާ ބޭފުޅުންގެ އަތްޕުޅުގަ ރާއްޖޭގެ ވެރިކަން އޮތް ގޮތުން. ޕޮލިޓިކަލީ ފެންނަނީ އޭރުގަ މި ދިވެހިރާއްޖޭގަ ސިޔާސީ ޕާޓީތަކެއް ނެތްކަމުގަ ވިޔަސް، ދިވެހިރާއްޖޭގަ ސިޔާސީ ޕާޓީތަކެއް ގޮތުގަ ހިނގަމުންދިޔަ އާއިލާތަކެއް އޮތް. ރާއްޖޭގަ އޭރުގަ އޮތް އެންމެ ވަރުގަދަ ދެ ސިޔާސީ ޕާޓީގެ ދެމެދުގަ ވަރަށް ވަރުގަދަ ކޯޅުމެއް އެބަ ހިނގާ. އެއީ ކަކާގެ އަނެއްފަރާތުގަ ގަލޮޅުގެ ނުވަތަ ފަހުން ކިޔަންޏާ އަތިރީގެ. އަތިރީގެ ބޭފުޅަކު ބޮޑުވަޒީރަކަށް ހުންނަވާއިރު، ކަކާގެ އޮންނަނީ އިދިކޮޅު. އަދި ކަކާގެ ބޭފުޅަކު ބޮޑުވަޒީރުކަން ކުރައްވާއިރު، އަތިރީގެ އޮންނަނީ ދެކޮޅަށް ނުކުމެފަ. އެހެންވީމަ، މި ދެގޭގެ ދެމެދުގަ އުފެދިފަ އޮތީ އިންތިހާ ދަރަޖާގެ ދުޝްމިނުކަމެއް. އޭރު މާލީ ގޮތުން ބަލާއިރު ތަނަވަސްކަން ބޮޑީ އަތިރީގެ އާއިލާގަ. ސަބަބަކީ އެ ގޭގަ ރާއްޖޭން ބޭރަށް ދަތުރުކުރާ އޮޑިފަހަރު ގިނަކަން. އެކަމަކު ކަކާގެ ވިސްނުމުގަ އަތިރީގެ މުއްސަނދިކަން ގުޅިފަ އޮންނަނީ އޭރު ރާއްޖެއަށް މޫސުމީ ގޮތުން ވިޔަފާރި ކުރަން އަންނަ އިންޑިއާގެ ގުޖުރާތަށް ނިސްބަތްވާ ވޯރާ ވިޔަފާރިވެރިންނަށް. އޭރު ރާއްޖޭގެ އިސް ވަޒީރުގެ ގޮތުގަ ނުވަތަ ރާއްޖޭގެ ބޮޑުވަޒީރުގެ ގޮތުގަ ހުންނެވި ކަކާގޭ އަލީ ރަންނަބަނޑޭރި ކިލެގެފާނު މި ހިތްޕުޅަށް އަރާވަޑައިގަންނަވަނީ ރާއްޖެއަށް މޫސުމީ ގޮތުން ވިޔަފާރި ކުރަން އައިސް މިތިބި ވޯރާ ވިޔަފާރިވެރިން އެމީހުންނަށް ރާއްޖޭގަ ދާއިމީ ގޮތެއްގަ ވިޔަފާރި ކުރުމުގެ ހުއްދަ ދީފިއްޔާ، ތިމަންމެންނަށް އަތިރީގޭގެ ބާރު އެއްކޮށް ދުއްވާލެވިދާނެ. އެކަމާ އޭރު ރާއްޖޭގެ މާލީ ވަޒީރު އަތިރީގެ އަލީ ދޮށިމޭނާ ކިލެގެފާނު ދެކޮޅު ހެއްދެވި ނަމަވެސް، ކަކާގެ ބަސް ގަބޫލުކުރައްވާ ރަދުން އެ ހުއްދަ ދެއްވި. އަތިރީގެއާ ކަކާގެއާ ދެމެދުގަ އުފެދިފާ މިއޮތް ވަރުގަދަ ސިޔާސީ ކޯޅުމުގެ ތެރެއިން އަތިރީގޭގެ މާލިއްޔަތު ދުއްވާލުމުގެ މަޤްޞަދުގަ ރާއްޖޭގަ ދާއިމީކޮށް ތިބެ ވިޔަފާރި ކުރުމުގެ ހުއްދަ ކަކާގޭ އަލީ ރަންނަބަނޑޭރި ކިލެގެފާނު ރަސްގެފާނަށް ދަންނަވައިގެން އެގޮތް މޮޅުކޮށްގެން އެގޮތް ހޯއްދެވުނު ހިސާބަކީ އިނގިރޭސި ހިމާޔަތަށް ދިއުމުގެ ދެވަނަ މަރުޙަލާ ކަޑައްތުކޮށް ނިމުނީ. އެދުވަސްވަރު ހިނގާދިޔަ ދެބަސްވުންތަކާ ގުޅިގެން، އަތިރީގޭ އަލީ ދޮށިމޭނާ ކިލެގެފާނު ރާއްޖެ ދޫކުރައްވާ، ޝްރީލަންކާގެ ގާލިޔަށް ވަޑައިގެން އެތަނުގަ ވަޒަންވެރިވެވަޑައިގެންނެވި. އަލީ ދޮށިމޭނާ ކިލެގެފާނުގެ ބާރު އެއްކޮށް ގޮސް، އަތިރީގެ އެއްކޮށް ހުލިވެގެން ދިޔައީ، ރާއްޖޭގެ ޕޮލިޓިކްސް ޒަމާން ގަނޑެއް ވަންދެން ދެން ޑޮމިނެންޓް ކުރަމުން މިދިޔައީ އެއްކަލަ ކަކާގޭ އަލީ ރަންނަބަނޑޭރި ކިލެގެފާނުގެ ސިޔާސީ ޕާޓީގެ ފަރާތުން ނުވަތަ ކަކާގޭގެ ފަރާތުން. ފަހުން ބޮޑުވަޒީރަކަށް ހުންނެވީ ކަކާގޭ އަލީ ރަންނަބަނޑޭރި ކިލެގެފާނުގެ ދަރިކަލުން މުޙައްމަދު ރަންނަބަނޑޭރި ކިލެގެފާނު. އެކަމަކު މުސްކުޅި ބަންޑާރައިން އަވަހާރަވެ، އެ ރަދުންގެ ދަރިކަލުން އިބްރާހިމް ނޫރައްދީން ވެރިކަމަށް ވަޑައިގެން، މުޙައްމަދު ރަންނަބަނޑޭރި ކިލެގެފާނު ބޮޑުވަޒީރުކަމުން ދުރުކުރައްވާ އެ މަގާމަށް އަތިރީގޭ އަލީ ދޮށިމޭނާ ކިލެގެފާނުގެ ދަރިކަލުން އިބްރާހިމް ދޮށިމޭނާ ކިލެގެފާނު ލެއްވެވި. އައްސުލްޠާން އިބްރާހިމް ނޫރައްދީން ދިވެހިރާއްޖޭގެ ރަސްކަމުގެ ތަޚްތަށް އިސްވެވަޑައިގެން ފަހުން، ރަސްކަން ބަދަލުވުމާ، އަލުން ބަދަލުވީ ރަސްގެފާނު ގެނެސް އިސްކުރުމާ، މިކަހަލަ ކަންތައްތައް ދިޔައީ ވަރަށް އަވަހަށް ބަދަލުވަމުން. އިބްރާހިމް ނޫރައްދީނުގެ ރަސްކަމުގަ މިގޮތަށް މިހެން ވެފަ އޮއްވާ، މި ހިނގި ހަމަ ސިޔާސީ ކަންތައްގަނޑެއްގެ ތެރެއިން އިބްރާހިމް ނޫރައްދީން ރަސްކަމުން އަމިއްލަފުޅަށް ފައިބާ ވަޑައިގަންނަވަނީ. ދެން ރަސްކަމަށް ވަޑައިގަންނަވަނީ އިބްރާހިމް ނޫރައްދީނަށް ބޮޑުބޭބެ ވިދާޅުވާ މުޙައްމަދު މުޢީނުއްދީނު ދޭ ރަސްކަމަށް ވަޑައިގަންނަވަނީ. ވަޑައިގެންފަ އެ ދުވަސްވަރު މި ހަމަ އިބްރާހިމް ދޮށިމޭނާ ކިލެގެފާނު ބޮޑުވަޒީރުކަން މި ހުންނަވަނީ ދުވަސްކޮޅަކުން ކަކާގޭ މި ޕާޓީ އިބްރާހިމް ދޮށިމޭނާ ކިލެގެފާނުގެ މައްޗަށް ގަދަވެ، އިބްރާހިމް ދޮށިމޭނާ ކިލެގެފާނު ބޮޑުވަޒީރުކަމުން ދުރުކުރައްވާފަ ކަކާގޭ މުޙައްމަދު ރަންނަބަނޑޭރި ކިލެގެފާނު ބޮޑުވަޒީރަކަށް ވެވަޑައިގަންނަވަނީ. އެހެންމަ ރާއްޖޭގެ ސިޔާސީ މަސްރަޙު އޮތީ ވަރަށް ބޮޑު ގަޑުބަޑެއްގެ ތެރޭގަ ދެންނެވޭނެ. އޭރު އިސްތިޢުމާރީ ބާރެއްގެ ގޮތުގަ އިނގިރޭސިންގެ ނުފޫޒު އައީ މުޅި ދުނިޔެ، ވަކިން ޚާއްޞަކޮށް މި ސަރަޙައްދުގަ ބޮޑުވަމުން. މި ސަރަޙައްދުގަ އޮތް އެންމެ ބޮޑު ޤައުމު އިންޑިއާގަ އޮތީ ބްރިޓިޝް ރާޖްގެ ނަމުގަ އިނގިރޭސި ދައުލަތެއް. އަދި އަވަށްޓެރި ޝްރީލަންކާއަކީ ވެސް އިނގިރޭސިންގެ ދަށުގަ އޮތް ޤައުމެއް. ރާއްޖޭގަ އަބަދުސް ކުރާ ކަމެއް އެއީ އެންމެ އެވޭލާ ޒަމާނުގަސް އެތެރޭގަ ދާޚިލިއްޔަތުގެ ކަންތައްތައް ބޮޑުވީމަ ގޮސް ރާއްޖޭގެ އެތެރޭގަ ބާރު ހޯދުމަށްޓަކާ އަވަހަށް ބަލިވީ ފަރާތް ގޮސް ވަންނާނީ އޭރު މި ސަރަޙައްދުގަ އޮތް އެންމެ ބޮޑު ބާރެއްގެ ބަނޑުދަށުގެ ނިވަލަށް ވަދެގެން އެ ބާރު އެގޮތުން ހޯއްދަވާގެން އައިސް އަނެއްކާ ދިމާކުރާނީ ރާއްޖޭގެ އެތެރޭގެ ކަންތައްތަކުގެ ބާރު ހޯއްދަވަން. އިބްރާހިމް ނޫރައްދީން ރާއްޖޭގެ ރަސްކަމުގެ ތަޚްތަށް އިސްވެވަޑައިގެންނެވުމި ހިސާބުން އެއްކަލަ އަތިރީގޭ އިބްރާހިމް ދޮށިމޭނާ ކިލެގެފާނު ބުންބާ މީހުން ފައްސާލުމުގެ ނިޔަތުގަ މިތަނަށް އައިސް ހިންގެވި އެތައް ސިޔާސީ ސަކަރާތެއްގެ ނަތީޖާއަކަށް ވެގެން މިދަނީ މާލެތެރެ ނާމާން މި ކުރުމުގެ މަޤްޞަދުގަ މާލެ ތެރޭގަ ގަދަޔަށް ބޮޑުހުޅު ޖަހަން. މީ މަޝްހޫރު ދިވެހިން އެކިޔާ ބޮޑުހުޅުގެ ހާދިސާ. މާލެ ތެރޭގަ ބޮޑުހުޅު އެކި ތަންތަން ހަމަ ކުއްލިއަކަށް އަނދާގަންނަނީ. ދުވަހަކު ސަރުކާރަށް ނުކުޅަދާނަ އެއިން ތަނެއް، އެއިން ބޮޑުހުޅު ޖަހާ ބަޔަކު ހޯދުން، އެއިން ތަނެއް ހުއްޓުވުން، ހަމަ ގެތައް އަނދަނީ އިނގޭތޯ މާލެ ތެރޭގަ. ދެން މުޅި ރައްޔިތުން ނާމާންވެފަ، ސަރުކާރާ މެދުގަ ނަފްރަތު އުފެދިފަ. ތަހުގީގެއް ކުރެވުނު އެ ބޮޑުހުޅުގެ މާލޭގެ ވަރަށް ގިނަ ގޭގެ އަނދާ އަދި ވޯރާ ވިޔަފާރިވެރިންގެ ވަރަށް ގިނަ ފިހާރަތައް އަނދާ އޭގެ އިތުރުން ވޯރާ ދެ ވިޔަފާރިވެރިއެއްގެ ގައިގަ ވަޅިއަޅާ އެމީހުން ޒަހަމްކޮށްލި ކަމަށް ވަނީ. ބޮޑުހުޅުގެ ނަމުގަ މަޝްހޫރުވި މި ފިތުނަވެރި ހާދިސާގަ ކުށްވެރިވި އިސް ލީޑަރަކީ އަތިރީގޭ އިބްރާހިމް ދޮށިމޭނާ ކިލެގެފާނު. ރާއްޖޭގެ އޭރުގެ އުއްތަމަ ފަނޑިޔާރު މުޙައްމަދު ޖަމާލުއްދީން ނާއިބު ތުއްތު ޝަރީޢަތް ކުރައްވާ އިބްރާހިމް ދޮށިމޭނާ ކިލެގެފާނު އައްޑޫ އަތޮޅަށް އަރުވާލެވުނު. އެކަމަކު އެހިސާބުން މައްސަލަ ނުނިމުނު. އިންޑިއާ އޮތީ އިނގިރޭސިންގެ ދަށުގަ ކަމުން ވޯރާއިންނަކީ އިނގިރޭސި ރައްޔިތުން. އެހެންވެ، އިނގިރޭސި ރައްޔިތުންނަށް ހިމާޔަތް ނެތްކަމުގެ ޝަކުވާ ސިލޯނުގަ ތިބި އިނގިރޭސިންނާ ހަމަޔަށް ދިޔަ. މިކަހަލަ ނަމެއްގެ ތެރެއިން އެމީހުންނަށް ހިމާޔަތެއް ނެތްކަމަށް ދައްކާ އޭރު މި ސިލޯނުގަ ހުންނެވި އިބްރާހިމް ދޮށިމޭނާ ކިލެގެފާނުގެ ދަރިކަލުން އަޙްމަދު ދޮށިމޭނާ ކިލެގެފާނު. ސިލޯނުގަ ތިބި ވޯރާ ވިޔަފާރިވެރިންގެ އިސްވެރިންނާ އެކީ ސިލޯނު ގަވަރނަރަށް ދަންނަވައިގެން ދިވެހިރާއްޖޭގެ ކަންކަން ވަރަށް ގޯސްކަމަށް، އިނގިރޭސިންނަށް ދިވެހިރާއްޖޭގެ އެއްވެސް ހިމާޔަތެއް ނެތްކަމަށް، މި ހިމާޔަތް ހޯދަދޭން ޖެހޭނެ ކަމަށް މިކަހަލަ ވާހަކަތައް ދައްކަވައިގެން މާލެ ފޮނުއްވަނީ ގަވަރނަރުގެ ފަރާތުން ވަފްދެއް 22 ފެބްރުއަރީ 1887ގަ. އަތިރީގެ އާއިލާގެ ބޭފުޅުން ސަލާމަތްކުރުމަށްޓަކާ އެކުރުނު މަސައްކަތުގެ ނަތީޖާއަކީ މި ބޮޑުހުޅުގެ މި ހާދިސާއަށް ފަހުގަ އިނގިރޭސިންގެ ހިމާޔަތަށް ދާން ޖެހުން. އިނގިރޭސިން އެ މައްސަލަ ތަހުގީގު ކުރަން މި މަނަވަރެއްގަ ދިވެހިރާއްޖެ އައުން. އެއާއެކު އިނގިރޭސި ވަފްދުން ރަދުންނަށް ދެންނެވީ ރާއްޖޭގެ ދާޚިލީ ކަންކަން އޮތް ގޮތުން ބޭރުން އަންނަ ބާރަކާ ދެކޮޅަށް ދިފާއު ވެވޭނެ ގޮތް ރާއްޖެއަށް ނެތްކަމަށް. އަދި އިނގިރޭސިންގެ ހިމާޔަތުގެ ދަށަށް ރާއްޖެ އައުމަށް. ދެން އޭރު އެއްގޮތަކަށް ވެސް ރަސްގެފާނަކަށް ވެސް، ރަސްގެފާނުގެ ބޮޑުވަޒީރު ކަކާގޭ މުހައްމަދު ރަންނަބަނޑޭރި ކިލެގެފާނަކަށް ވެސް، އޭރު ފަނޑިޔާރު ކަމުގަ މި ނާބިތުތައް ވެސް އެކަން ފެނިވަޑައެއް ނުގެންނެވި. އެހެންވީމަ ސިޓީއެއް އެއްވެސް ބޭފުޅަކު ނުލިޔުއްވި. ރާއްޖޭން ދިޔައީ އެކަމާ ދެކޮޅަށް އުޒުރަކަށްފަހު އުޒުރެއް ދައްކަމުން. އިނގިރޭސިން ބޭނުންވި ކޮންމެ ގޮތެއް ހަދާފަވެސް އެ އެގްރިމެންޓުގަ ސޮއި ކުރުވަން ނުވަތަ އެ ސިޓީ ފުޅުގަ ސޮއި ކުރުވަން. އިނގިރޭސިންގެ ސިޓީގަ ސޮއި ނުކުރައްވާން ވެގެން އުއްތަމަ ފަނޑިޔާރު ނާބިތު ވިދާޅުވީ އެމަނިކުފާނަށް ލިޔަން ކިޔަން ނޭނގޭ ކަމަށް. ދެން ރާއްޖެއަކުން މައްޗެއް ނުވިޔޯލަ އިނގިރޭސިންނަށް ސިޓީގަނޑެއް ފޮނުވާނެ ވަރުގެ ލިޔަން ކިޔަން ދަންނަ ބޭފުޅަކު. މި ސިޓީގަ ސޮއިކުރަން މި މަޖުބޫރު ކުރައްވަނީ ބުނެވޭގޮތުގަ އޭރު މާލޭގެ ކުރިމައްޗަށް މަނަވަރު ބާއްވާފަ ބަޑި ގަނޑުވަރާ ދިމާލަށް މި އޭނާ އަމާޒުކޮށްފަ ބަހައްޓާފަ މި އަންގަނީ ސޮއިކުރަން. އޭރު ނާބިތުއްތު ވިދާޅުވިކަމަށް ވަނީ ތި އެއްޗެއްގަ ސޮއިކުރަންވުރެ އެމީހުންނާ ހަނގުރާމަކޮށްގެން ޝަހީދުވުން ވެސް މާ މޮޅޭ. ނަމަވެސް، 1887 ވަނަ އަހަރުގެ ޑިސެމްބަރު 16 ވަނަ ދުވަހު ސިޓީގަ ސޮއިކުރުމާއެކު، އިނގިރޭސިންގެ ހިމާޔަތުގެ ދަށަށް ރާއްޖެ ދިޔަ. ދިވެހިން 20 ވަނަ ގަރުނަށް ހޭލާގަތީ އިނގިރޭސިންގެ ހިމާޔަތުގެ ދަށުގަ އޮއްވާ. މި ގަރުނުގެ ކުރީކޮޅު ރާއްޖެ މުހިއްމު ބަދަލުތަކެއް އަންނަން ފެށި. އިންޑިއާ، ސިލޯން އަދި މިސްރަށް ކިޔަވަންދިޔަ ދިވެހި ޠާލިބުން އެނބުރި ގައުމަށް އައިސް، ތަރައްގީއާ ތަހުޒީބުގެ ވާހަކަތައް ދައްކަން ފެށި. އަދި 1932 ވަނަ އަހަރު ރާއްޖެ ފުރަތަމަ ފަހަރަށް ގާނޫނުއަސާސީގެ ހިޔާވަހިކަން ލިބުނު. އޭގެ ފަހަތުގަ އޮތީ އޭރުގެ ރަދުން މުހައްމަދު ޝަމްޝުއްދީން ތިންވަނައިގެ ދަރިކަލުން އަލްއަމީރު ޙަސަން ޢިއްޒުއްދީނަށް ރަސްކަން ވާރުވިޔަ ނުދޭން އަތިރީގެއިން ބޭނުން ނުވުން. މާ ގިނަ ދުވަސްތަކެއް ނުވެ، ގާނޫނަކާ ހެދި ފުރޮއްޕާކަށް ނެތޭ ބުނެ، ރައްޔިތުންތަކެއް ގުޅަކުޅޭ ފަސްގަނޑަށް އެއްވެ، ގާނޫނުއަސާސީ ވީދާލި. އަދި މަޝްހޫރު މޮޓަރުބޯޓު ގަޑުބަޑު ހާދިސާ ހިނގާ، ވަޒީރުން ސިލޯނަށް އަރުވާލެވުނު. އެހިސާބުން ފެށިގެން އޮތީ ބޮޑުވަޒީރު އަތިރީގޭ ޢަބްދުލް މަޖީދު ރަންނަބަނޑޭރި ކިލެގެފާނުގެ ދަރިކަލުން ޙަސަން ފަރީދު ދީދީގެ ބާރު. އަދި އޭނާގެ ރޭއްވެވުމުގެ މަތިން ޝަމްސުއްދީން ރަސްކަމުން އަޒުލު ކުރެވުނު. އޭގެ ފަހުން އިނގިރޭސި މަނަވަރެއްގަ ޙަސަން ފަރީދު ދަތުރުކުރައްވަނިކޮށް، ޖަރުމަނުގެ ޔޫބޯޓަކުން ހަމަލާދީ އެ މަނަވަރު ފަތާލި ހާދިސާގަ އެމަނިކުފާނު ގެއްލިވަޑައިގެންނެވި. ޙަސަން ފަރީދު ގެއްލުމާއެކު ރާއްޖޭގެ ހުންގާނުގަ ހިއްޕެވީ އަތިރީގޭ ސުމުއްލަ އަމީރު މުޙައްމަދު އަމީން ދޮށިމޭނާ ކިލެގެފާނު. މުޙައްމަދު އަމީން ދީދީގެ ވަޒީރުކަމުގަ 1948 ވަނަ އަހަރު ހިނގާދިޔަ އެންމެ ބޮޑު އެއްކަމަކީ، އިނގިރޭސިންނާ ދިވެހިންނާ ދެމެދު ސިޓީއެއްގެ މައްޗަށް އޮތް ހިމާޔަތުގެ އެއްބަސްވުން އެގްރިމެންޓަކަށް ބަދަލުވެގެން ދިޔުން. އެއާއެކު ރާއްޖޭ ދާޚިލީ މިނިވަންކަން ކަށަވަރުވެ، އިނގިރޭސިންނަށް ދެމުން އައި ޖިޒީ ކަނޑާލެވުނު. މި އެގްރިމެންޓުގަ ރާއްޖޭގެ ފަރާތުން ސޮއިކުރެއްވީ މުޙައްމަދު އަމީނާ އިބްރާހިމް ފާމުލަދޭރި ކިލެގެފާނު. ރަބީޢުގެ ޢަބްދުﷲ މުފީދު ލިޔުއްވާފަ އޮވޭ، މުޙައްމަދު އަމީނުގެ ދޫފުޅުން ވިދާޅުވި ކަމަށް، މީ ތިމަންގެ ކާފާ ކުރެއްވި ކަމެއް، ތިމަން އަނބުރާލީ ކަމަށް. މުޙައްމަދު އަމީންގެ އެ ވާހަކަފުޅުން ދޭހަވަނީ، ދިވެހިރާއްޖެ އިނގިރޭސިންގެ ހިމާޔަތުގެ ދަށަށް ދިޔުމުގަ އެމަނިކުފާނުގެ ކާފާފުޅުގެ ޢަމަލުތައް ދައުރެއް އަދާ ކުރިކަމަށް ޚުދު އެމަނިކުފާނު ގަބޫލުފުޅު ކުރައްވާކަން. ތާރީޚް ދިރާސާ ކުރައްވާ ބޭފުޅުން ވިދާޅުވާ ގޮތުގަ، އިނގިރޭސިންގެ އަތުން ސްރީލަންކާ މިނިވަންވި ވަގުތު، ރާއްޖެއަށް ދާޚިލީ މިނިވަންކަން ލިބުން މުހިއްމު. ސަބަބަކީ ރާއްޖެއަކީ ޒަމާނުއްސުރެ ސިލޯނަށް ޖިޒީ ދައްކަމުން އައި ގައުމަކަށްވުން. އެވަގުތު ދާޚިލީ މިނިވަންކަން ނުލިބުނު ނަމަ، ލަންކާގެ ދަށަށް ރާއްޖެ ދިޔުމުގެ ފުރުސަތު އޮތް. ދެން ސުވާލަކީ ކީއްވެގެންތޯ ދިވެހިރާއްޖެ މިނިވަންކަން ނުލިބުނީ؟ މި އަޅުގަނޑު ހިތުން ވަރަށް މިއަދުގެ ޖީލު ހަމަ އުފައްދާލަން ރަނގަޅު ސުވާލެއް. ދިވެހިރާއްޖެ ދާޚިލީ މިނިވަންކަމެއް ދީފަ ހިސާބުން ދޫކޮށްލީ ކީއްވެގެންތޯ؟ ޝައްކެއް ނެތް، އަޅުގަނޑުމެންނަށް ފެންނަން އޮތް ހަގީގަތަކީ ދިވެހިރާއްޖެ އޮތް ހާލަތު ނުވަތަ ދިވެހިރާއްޖެ މީގެ އޮތް ލޮކޭޝަން ނުވަތަ ދިވެހިރާއްޖެ މި އިނގިރޭސިންނަށް މުހިންމުވެގެން ދިޔަ މުހިންމު. ދެވަނަ ބޮޑު ހަނގުރާމައިގެ ދުވަސްވަރު އިނގިރޭސިން ވަނީ އައްޑުއަތޮޅު ގަން އެ ގައުމުގެ އަސްކަރީ މަރުކަޒެއްގެ ގޮތުގަ ބޭނުންކޮށްފަ. އައްޑުއަތޮޅު އެމީހުންނަށް މި ވެފަ އޮތީ ވަރަށް ރަނގަޅު ބަނދަރެއްގެ ގޮތުގަ. އެއީ މި ވަށައިގެން ބެދިފަ އޮންނަ އެތެރެވަރީގަ މާގިނަ މި ގިރިތަކާ ފަރުތަކާ އެއްޗިހި ނެތް ވަރަށް އަމާން ބަނދަރެއްގެ ގޮތުގަ އެމީހުންނަށް ފެނުނީ. އެމީހުންގެ ބޭސް ހަދަން ވަރަށް ރަނގަޅު ރަށެއްގެ ގޮތުގަ ގަން އެމީހުންނަށް ފާހަގަވި. އައްޑޫ އަތޮޅުވީ އިނގިރޭސިންނަށް ރަންގަނޑަކަށް. އެއާއެކު އިނގިރޭސިން ބޭނުންވީ އެރަށުގަ އެއާޕޯޓެއް އަޅާ ރަސްމީ މަރުކަޒަކަށް ހެދުމަށް. އޭރު އޮތީ 1953 ވަނަ އަހަރުގެ ޖެނުއަރީ 1 ވަނަ ދުވަހު ރާއްޖޭގަ އުފެދުނު ޖުމްހޫރީ ނިޒާމުގެ ފުރަތަމަ ރައީސް މުޙައްމަދު އަމީނުގެ ވެރިކަން އެންމެ އަށެއްކަ މަސްދުވަހުގެ ތެރޭގަ ވެއްޓިފަ. އެ ވެރިކަން އިންގިލާބުކުރި ކޮމިޓީން ދުވަސްކޮޅަކު ވެރިކަން ކުރި. އަދި ރާއްޖެއަށް އަލުން ރަސްކަމުގެ ނިޒާމު ގެނައި. އެއަށްފަހު ރަދުންގެ މަގާމަށް އައްސުލްޠާން މުޙައްމަދު ފަރީދުލް އައްވަލް އަދި ބޮޑުވަޒީރު ކަމަށް އެއްގަމުގޭ އިބްރާހިމް ފާމުލަދޭރި ކިލެގެފާނު އައްޔަން ކުރި. އައްޑުއަތޮޅު ގަން ހޯދަން އިނގިރޭސިން ދިވެހި ދައުލަތުގެ އެދުނީ އެ ދުވަސްވަރު. ފާމުލަދޭރި ކިލެގެފާނު ރާއްޖޭގެ ކެބިނެޓަށް ރަސްމީކޮށް އެނގިވަޑާ ނުގެން، ފާމުލަދޭރި ކިލެގެފާނު އިނގިރޭސިންނަށް އެއްބަސްވެވަޑައިގަތީ 100 އަހަރަށް ގަން ދޭން. އިނގިރޭސިން ކިލެގެފާނާ މަޝްވަރާކޮށް، އައްޑުއަތޮޅު ގަމާ ހިތަދޫން 110 އޭކަރުގެ ބިމެއް 100 އަހަރަށް ކުއްޔަށް ނެގުމަށް އެއްބަސް ކުރުވާ، ޑިސެމްބަރު 15، 1956ގަ ރަމްޒީ ސޮއެއް ކޮޅުނބުގަ ކުރި. ކިލެގެފާނު އެގޮތަށް ނިންމެވީ، ރާއްޖެ އޭރު އޮތް ގޮތުން ބޭރުގެ އެހީ ލިބިގެން ނޫނީ ގައުމު ކުރިއަށް ގެންދެވެން ނެތުމުން. އެހެންވެ، ގަން ކުއްޔަށް ދެއްވައިގެން ކުލީގެ ގޮތުގަ ބޮޑު އަދަދެއް ލިބެން އޮތުމުންނާ، އިނގިރޭސިން ރާއްޖޭގަ ހޮސްޕިޓަލާ ސްކޫލް އަޅައިދޭން އެއްބަސްވުމުން ކިލެގެފާނު އެގޮތަށް ނިންމެވި. 100 އަހަރަށް އައްޑުއަތޮޅު ގަން ދޭން ރަމްޒީ ސޮއެއް ކުރެއްވި ހިސާބުން މާލޭގަ ކަންތައްތައް ހިލެން ފަށައިފި. އެކަމާ ދެކޮޅަށް ނުކުންނެވީ އިބްރާހިމް ނާސިރު. ގައުމު ދެކެ ލޯބިވާ ދަރިއެއްގެ ގޮތުގަ އިބްރާހިމް ނާސިރު އެހާ ޅަ އުމުރުގަ ދިވެހިން ބަލައިގަތީ ކީއްވެގެންތޯ؟ ޝައްކެއް ނެތް، އެއީ ނާސިރުގެ ކިބައިގަ ހުރި މި ޒާތީ ސިފަތަކެއްގެ ސަބަބުން، މި ވަކި ކަހަލަ ޓްރޭޓްސް ތަކެއްގެ ސަބަބުން، މީހުން ގަބޫލުކުރާ ހަމަތަކެއްގެ ސަބަބުން، އޭގެ ތެރޭގަ މި ގައުމީ ކަންކަމުގަ ދޫ ނުދެއްވުން، ގައުމީ ކަންތައްތަކުގަ މި ހަމައެކަނި ހަރު ބަސް ވިދާޅުވުން އެކަންޏެއް ނޫން، ގައުމީ ކަންކަމުގަ ކެރިގެން ކުރިއަށް ނިކުމެވަޑައިގަތުން. އެހެން މިކަހަލަ ވަރަށް ގިނަ ސިފަތަކެއް ނާސިރުގެ ފަރާތްޕުޅުން ފެނިފަ މިއޮތީ. ނާސިރާ އޭނާގެ ބައިވެރިން ދެކޮޅު ހެދުންތަކާއެކުވެސް، އިނީޝިއަލް އެގްރިމެންޓް މަޖިލީހުން ފާސްވި. އެއާއެކު ކިލެގެފާނު ގަމަށް ވަޑައިގެން ގަމުން މީހުން ބޭލުމުގެ މަސައްކަތް ފެއްޓެވި. އައްޑޫ ގާނޫނީ މަޝްވަރާ ކޮމިޓީއާ މަޝްވަރާ ކުރުމަށްފަހު ނިންމެވީ، ފޭދޫ މީހުން މަރަދޫގެ އިރުމަތީ ކޮޅަށް ބަދަލުކުރުމަށާ، ގަމުގެ މީހުންނަށް ފޭދޫ ދެއްވުމަށް. އަދި އެ ދެރަށުގެ މީސްމީހުންގެ ރުއްގަހަށް އިނގިރޭސިން ބަދަލު ހޯދައިދީ، ގޭގެ އަޅައިދިނުމަށް ހަމަޖެއްސި. ގަމުން މީހުން ބޭލުމުގެ މަސައްކަތް ކިލެގެފާނު ކުރައްވަމުން ގެންދެވި ނަމަވެސް، ނާސިރު ދުލެއް ނުދެއްވި. ނާސިރު ތެދުވެވަޑައިގެންފި، 100 އަހަރަށް ރާއްޖޭގެ ރަށެއް ދޭން ފާމުލަދޭރި ކިލެގެފާނު ނުވަތަ ރާއްޖޭގެ ބޮޑުވަޒީރު އިނގިރޭސިންނާ މެދުގަ މަޝްވަރާ ކުރެވުނުއިރުގަ ރައްޔިތުން މަޖިލީހަކަށް ނޭނގެ، ވަޒީރުންގެ މަޖިލީހަކަށް ނޭނގެ، ދައުލަތަކަށް ނޭނގެ، ކީރިތި މަހާރަދުންނަކަށް ނޭނގެ. ނާސިރާ އޭނާގެ ބައިވެރިންގެ ފިއްތުންތަކާއެކު އެންމެ ފަހުން ރަދުން ނިންމެވީ، ކިލެގެފާނުގެ ސަރުކާރުގެ ކަންކަން ހިނގާގޮތް ބެލުމަށް ކޮމިޓީއެއް ނެގުމަށް. އެ ކޮމިޓީން މައްސަލަ ބެލުމަށްފަހު ރަދުންނަށް ދެންނެވީ، ކިލެގެފާނުގެ ސިއްހީ ހާލުކޮޅު ހުރި ގޮތުން އިސްތިއުފާ ދެއްވުމަށް އެމަނިކުފާނަށް ދެންނެވުމަށް. އެއާއެކު ކިލެގެފާނު އިސްތިއުފާ ދެއްވާ، ދިވެހިރާއްޖޭގެ ބޮޑުވަޒީރު ކަމަށް ނާސިރު އިސްކުރެވުނު. މިހިސާބުން ފެށިގެން އިނގިރޭސިންނަށް އެނގިއްޖެ، ނާސިރުގެ ވެރިކަމެއްގަ ތިމަންމެންނަކަށް އައްޑުއަތޮޅު ގަމެއް ނުލިބޭނެކަން 100 އަހަރަށް. އެހެން ވިޔަސް މިވަގުތު އިންޑިއާ މިނިވަންވުމާ، ސިލޯނު މިނިވަންވުމާ އެކު އެމީހުންގެ ހިމާޔަތްދަށުގަ އޮތް ގައުމެއްގަ އެމީހުންނަށް ބޭނުންކަން ކޮންމެހެން ވެސް އެމީހުންގެ ބޭސްއެއް އޮންނަ މި ސަރަހައްދު އެމީހުންގެ ބާރު ކޮންޓްރޯލް ކުރުމުގެ ގޮތުން. އެކަން ކުރުމަށްޓަކާ އިނގިރޭސިން ދިޔައީ އައްޑޫ ރައްޔިތުންނާ ގުޅުން ބަދަހި ކުރަމުން. އެމީހުންނަށް މަސައްކަތްކޮށްދޭ އައްޑޫ މީހުންނަށް މުސާރަ ދެމުން އައީ ޕައުންޑުން. އިނގިރޭސިންގެ ހޮސްޕިޓަލުން އައްޑޫ މީހުންނަށް ޚިދުމަތް ދިން. އައްޑޫގަ ކުޅިވަރު ހަރަކާތްތައް ތަރައްގީ ކުރި. އަދި ބޮޑެތި އިންވެސްޓްތަކެއް އެއަތޮޅަށް ކުރި. އެހެންވެ، މަސައްކަތް ހުއްޓާލަން އިނގިރޭސިން ބޭނުމެއް ނުވި. އަދި އިނގިރޭސިން ފައިބައިގެން ދާކަށް އައްޑޫ މީހުން ވެސް ބޭނުމެއް ނުވޭ. އެހެންވެ، އިނގިރޭސިން އިސްކުރީ ޑިވައިޑް އެންޑް ރޫލްސްގެ ސިޔާސަތު. ދެކުނުގަ މި އުފައްދަނީ މި ގަޑުބަޑެއް. ގަޑުބަޑެއް އުފައްދައިގެން އެމީހުން ބޭނުންވީ މި ދެކުނުގެ ވަކި ވެރިކަމެއް އުފައްދުވަން. އައްޑުއަތޮޅު ގަމުގަ އެއާޕޯޓު އެޅެން ދެން، އެއާޕޯޓް އެޅުމުގެ މަސައްކަތް ނިމެންދެން، އެމީހުން އެއްގޮތަކަސް ނެތް ދާއިމީ ގޮތުން އެތާ ވެރިކަމެއް ބާއްވާ ޚިޔާލެއް. އެތަނުގަ ޤާނޫނީ ގޮތުން އެއްޗެއް ހަމަޖައްސަން. ރާއްޖޭގެ ހިމާޔަތު އެގްރިމަންޓް ބުނާ ގޮތުން ރާއްޖޭގެ ދާޚިލިއްޔަތަކާ އިނގިރޭސިންނަކާ ނެތް ބެހެވޭކަށް. އެހެން ރާއްޖޭން ވަކިވެފައި ގައުމަކީ ރާއްޖެ ނޫނެއް ނޫންތޯ ގާނޫނީ ގޮތުން. އެހެންވެ، އައްޑޫގަ އަސްކަރީ މަރުކަޒެއް ގާއިމްކުރުމުގެ ބާރު އިނގިރޭސިން ހޯދުމަށްޓަކާ، އެ ދައުލަތުން މަދަދު ދީގެން 1 ޖެނުއަރީ 1959ގަ އައްޑޫގަ ވަކި ދައުލަތެއް އުފެއްދި. އެ ދައުލަތުގަ ދެކުނުގެ އަނެއް ދެއަތޮޅު ކަމަށްވާ ޏަވިޔަނިއަތޮޅާ ހުވަދުއަތޮޅުން ބައިވެރިވި. ކޮންމެ ގޮތަކަށް މި ވާހަކަ ދިރާސާކޮށް، ކޮންމެ ދިމާލަކުން މި ވާހަކަ ބެއްޔަސް، އިނގިރޭސިންގެ އަތެއް ނުވާކަމަށް ބުނުމަކީ އެއީ ގަބޫލުކުރާނެ ވާހަކައެއް ނޫން. ޔުނައިޓެޑް ސްވާދީބް ރިޕަބްލިކަކީ ރާއްޖޭގެ މައި ސަރުކާރާ ދެކޮޅަށް ބަޣާވާތްކޮށްގެން އުފެއްދި ދައުލަތެއް. ދައުލަތެއްގެ ސިފަތައް ޔުނައިޓެޑް ސްވާދީބް ރިޕަބްލިކްގަ އެކުލެވިގެންވޭ. އެ ދައުލަތަށް ތާއީދުކުރާ ރައްޔިތުންތަކެއް ތިބި. އަމިއްލަ ދިދައެއް އޮތް. ރައްޔިތުންގެ މަޖިލީހެއް އެކުލަވާލި. އަމިއްލަ ބޭންކިން ނިޒާމެއް ގާއިމްކުރި. ރައްޔިތުންނެއް ތިބި އެ ދައުލަތް ގަބޫލުކުރާ، އެމީހުން ވަކި މި ސަރަހައްދެއް ކަނޑައެޅި، އެމީހުންގެ ދިދައެއް އޮތް. އެކަމަކު މި ބޭރުގެ އަޅުގަނޑުމެންގެ އަވަށްޓެރި ބައެއް ގައުމުތަކަށް ވެސް އެ ދައުލަތް ބަލައިގަތުމަށް އެދި ސިޓީސް ފޮނުވި. އެކަމަކު އެ ދައުލަތް ބަލައިގެންފައެއް ނެތް. އަދި އިނގިރޭސި ރާނީއަށް ވެސް ސިޓީ ފޮނުވާ މިކަހަލަ ކަންތައްތަކެއް ކުރައްވަން ފެއްޓެވީ. އެ ހިސާބުން އަދި އިނގިރޭސިންނާ ދިވެހި ސަރުކާރާ ދެމެދު އޮތް ގުޅުން އިތުރަށް ދިޔައީ ހީނަރުވަމުން، އިތުރަށް ގޯސްވެގެން ދިޔައީ އެ ކަންތައްގަނޑުގެ ތެރެއިން. ބަޣާވާތުގެ ސަރުކާރާ ދެކޮޅަށް ނުކުތުމަށް އިބްރާހިމް ނާސިރު ބޭރުގެ އެހީވެސް ހޯއްދެވި. އެގޮތުން ސްރީލަންކާޔާ އިންޑިއާޔާ މިސްރަށް މަތީފަންތީގެ ވަފްދެއް ފޮނުއްވާ އެ ގައުމުގެ ސަރުކާރުތަކުގަ އެހީއަށް އެދުނު. އަދި މައްސަލަ ހައްލުކުރެވުމަށް ރާއްޖޭގެ ދެކުނަށް ދަތުރުތަކެއް ވެސް ކުރެއްވި. ފުރަތަމަ އެލިޒަބަތް ބޯޔާގަ ސިފައިން ފޮނުވި ފުވައްމުލަކަށް. ފުވައްމުލަކުގަ އެ ބަޑިވެސް ޖެހި ސިފައިން. ދެން އެ ހަރަކާތުގެ ތެރޭގަ މި ކޮންމެއަކަސް މި އޭރު އެލިޒަބަތް ބޯޔާގެ ކުރި ދަތުރު ދިޔައީ ނާކާމިޔާބު ދަތުރެއް ގޮތުގަ ސަރުކާރަށް. އެ ކޮންމެއަކަސް މި ފުވައްމުލަކު ފަތަހައެއް ނުކުރެވުނު. ދިވެހިރާއްޖެ، ހަގީގަތަކީ ދިވެހިރާއްޖޭގެ ކޮންމެ ރައްޔިތަކުވެސް، ކޮންމެ މީހަކުވެސް، މި ކޮންމެ ފަރުދަކުވެސް ދިވެހިރާއްޖެ މި ބައިބައިވެގެން ދާކަށް ހިޔެއް ނުވެ ބޭނުންވާނެހެން. ދިވެހިރާއްޖެއަކީ އެއްބައެއް ގޮތުގަ، އެކެއްޗެއް ގޮތުގަ، މި އެއް ދައުލަތެއް ގޮތުގަ އޮތުމުގެ ވިސްނުމަކީ އަބަދުވެސް ދިވެހިންގެ ތެރޭގަ އޮތް ވިސްނުމެއް. ދެން އެ ވިސްނުމަށް ޚަލަލެއް ނުވަތަ ބަދަލެއް މި ގެނައި ބަޔަކީ އިނގިރޭސިން ކަމަށް ގަބޫލު ކުރެވެނީ. އިނގިރޭސިންގެ ވިސްނުންތަކެއް ނުވަތަ އެމީހުންގެ އެދުންތަކެއް އޮތް އައްޑުއަތޮޅާ މެދުގަ. އިނގިރޭސިންގެ ހަގީގީ ބޭނުމަކީ އަސްކަރީ މަރުކަޒެއް ގާއިމް ކުރެވެންދެން، ދިވެހި ސަރުކާރުގެ ބާރު ނުހިނގާ ދައުލަތެއް އައްޑޫގަ އުފެއްދުން. އޭގެ ފަހުން 63ގަ އެމީހުން ބޭނުންވާކަން ހަމަ ޖެހުނީމާ، ޔުނައިޓެޑް ސުވަދީބު އުވާލި. އުވާލުމަށްފަހު 63ގެ ސެޕްޓެމްބަރު 29ގަ އުވާލުމަށްފަހު އަފީފް ދީދީ ވެސް، އަފީފް ދީދީގެ އަނބިކަނބަލުން އަތިން ބޭފުޅުންނާއެކީ ސޭޝަލްސްއަށް ހިމާޔަތްދީފަ މި ގެންދިޔަ. އެ ހިސާބުން އައްޑޫ މީހުން ވެސް ދިވެހި ސަރުކާރަށް މި އަލުން ބައިވެ ދިވެހިރާއްޖޭގެ ހަމަ ވެރިކަމުގެ ދަށަށް، ވެރިކަން ގަބޫލުކޮށް އައްޑޫގެ ފަރާތުން އޭރު ތިބި ކަމުވޮށިގެންވާ މި އެކި ރަށްރަށުގެ މީހުން ސިޓީއެއް ވެސް ފޮނުވި. އައްޑު އަތޮޅު ރާއްޖޭގެ ސަރުކާރާ ވަކިކޮށް، ދިވެހިރާއްޖޭގެ ދައުލަތާ ވަކިކޮށްގެން، އިނގިރޭސިން ވުޖޫދުކޮށް، އިނގިރޭސިން މި އުފެއްދި ވަކި ދައުލަތެއް އުފެއްދި ހިސާބަކީ، އިނގިރޭސިންގެ ދަށުން މިނިވަން ވުމަކީ ދިވެހިރާއްޖެ، ދިވެހިރާއްޖެ ގޮތުގަ އޮތުމަށްޓަކާ ލާޒިމް ކަމެއް ކަމުގެ ވިސްނުން ދިވެހިންގެ ސިކުނޑިތަކަށް ވިސްނެން ފެށި ފުރަތަމަ މަރުޙަލާއެކޭ. ރައްޔިތުންގެ އެ ޝުޢޫރުތަކާ އެއްގޮތަށް މިނިވަންކަން ހޯދުމުގެ މަސައްކަތް ނާސިރު ފެއްޓެވި އެންމެ ބޮޑު އެއް ސަބަބަކީ، އަފީފް ދީދީ ދިވެހި ސަރުކާރަށް ނޭނގި ސޭޝަލްސްއަށް އިނގިރޭސިން ގެންދިޔުން. އެ މައްސަލައަށް ފަހުގަ ނާސިރު ނިންމެވި ކަމަށް އެކަމުގަ އުޅުއްވި ބޭފުޅުން މި ވިދާޅުވެފަ މި އޮންނަނީ. ނާސިރު ވިދާޅުވި އިނގިރޭސީންނާ މެދުގަ ދެން ދައްކާނެ އިތުރު ވާހަކައެއް ނޯންނާނެ މިނިވަންކަމުގެ ވާހަކަ، މިނިވަންކަން ދިވެހިންނަށް މިނިވަންކަން ލިބުން ފިޔަވާ. 64ގަ މި ވާހަކަ ދައްކަން މި ފެށިގެން ދިޔައީ ކޮލޮމްބޯގަ ދިވެހިރާއްޖެ އިނގިރޭސީންގެ އަތްދަށުން މިނިވަން ވާން މި ތަފާތު އެގްރީމެންޓްތަކުގެ ވާހަކަ މި ވާހަކަތައް ފެށިގެން ދިޔައީ 64ގަ. ރާއްޖޭގެ ފަރާތުން ބޮޑުވަޒީރު ނާސިރު އިސްކޮށް ހުންނެވި ނަމަވެސް، ސިލޯނުގަ ހުންނަވާ ސަފީރާ ސީދާ ވާހަކަތައް ބާއްވަމުން ގެންދެވީ އޭރު އެ ގައުމުގަ ހުންނެވި ދިވެހި ސަފީރު އަބްދުއްސައްތާރު މޫސާ ދީދީ. ދެން އެ މަސައްކަތް ކުރައްވާއިރުގަ މި އެގްރިމެންޓް ލިޔަމުން މި ދިޔައިރުގަ އެގްރިމެންޓުގެ ކޮންމެ ބައެއް ވަކިވަކިން މި މާލެ ފޮނުވަމުން ގެންދެވި. ދެން އޭގެ އެންމެ އަކުރެއްވެސް އެންމެ ފިއްޔެއްވެސް ތަފާތު ނުވާނެ ގޮތަށް އެ ހުރިހާ އެއްޗެއް ނާސިރު ބޭނުންފުޅާ ގޮތަށް ބަދަލު ވަންދެން މި ހިފެހެއްޓެވި. އިނގިރޭސިންގެ އަތުން ރާއްޖެއަށް މިނިވަންކަން ހޯދައިދޭން ބޮޑުވަޒީރު ނާސިރު އެދުވަހު ކުރެއްވި ކަމަކީ، ގަނޑެއްގަ ގަލަމުން ސޮއިކޮށްލުން ކަމަށް އަޅުގަނޑުމެންގެ ލޮލަށް ފެނުނަސް، ހަގީގަތުގަ އެއީ ބޮޑު ޖިހާދެއް. އެއީ ޕޯޗުގީޒުންގެ އަތުން ރާއްޖެ މިނިވަންކޮށްދެއްވަން އަލިރަސްގެފާނު ކުރެއްވި ފަދަ ޖިހާދެއް. އަދި މަލަބާރީންގެ އަތުން ރާއްޖެ ސަލާމަތް ކުރައްވަން ދޮންބަންޑާރައިން ކުރެއްވި ފަދަ ޖިހާދެއް. ކަނޑިޔާ ބަޑި ބޭނުން ނުކުރިޔަސް، ދުނިޔޭގެ ވަރުގަދަ ބާރަކާ ދެކޮޅަށް، ވެލާނާގޭ ސުމުއްލް އަމީރު އިބްރާހިމް ނާސިރު ރަންނަބަނޑޭރި ކިލެގެފާނު ކުރެއްވި ސިޔާސީ މަސައްކަތްޕުޅަކީ، މި ގައުމު ދެމިއޮތްހާ ހިނދަކު ދައްކަންޖެހޭ ފަޚުރުވެރި ވާހަކައެއް. ނަޞްރާ ނަސީބް ވެރިކަން މަތީ، ނަޞްރާ ނަސީބް ވެރިކަން މަތީ، ދެމިތިއްބަވާ މަތިވެރި ވެދާން އެދި އެތިބީ އެންމެން އެކީ. ދައުލަތުގެ މޮޅުކަން އަލިކަމާ ވަލް